เบิดรถมีเฮาสองคนติพิน นั่งถั่วรออยู่นี่ เพราะว่าเดี๋ยวเขานัดนู่นอีก ก็รอให้ถึงเวลาเนาะ เพราะว่าเขามารับบ่ายโมง ไปเที่ยง ยังไม่ถึงเที่ยงอีก 3 นาที แล้วเขาจะไปรับนู่น เบิ่งก็รอ เบิดรถมีเฮาสองคน คนไทยสองคน สู้ตาย จักอีหยังสอง สอง สาม จักอีหยังสอง สองเพื่ออะไร ไป ตอนไปก็ม่วนอยู่ดอก ตอนมาว่าซั่น ปานหมาเหงา เทิงเมื่อยเรือ เทิงเมื่อยแบกของ ลงรถแล้วยังสิได้ยกเบียร์ออกขึ้นใส่รถยนต์อีก โอ้ย มันหลายแล้ว งานหนักซะนะ อาทิตย์นี้กูทำงานหนักมากจริงๆ เลยนะ เก็บกวาดบ้าน ทิ้งขยะ ซักผ้า เฮ้ย เอาคันนี้ก็เรือไม่ใช่เหรอมึง เรือคนละ เอ้ย ไม่ใช่ อันนั้นแวบแรก สีรถมันคล้ายๆ กัน นั่งรถคอหักคออ่อนมา เท่าใด เขาออกจากบ้านเที่ยงเนาะ ตอนนี้บ่าย 2 ครึ่งพี่น้อง หัวฟาดหัวเหวี่ยงมา ใกล้สิฮอดท่าเรือละ บ่ได้มาโดนหลายเนาะพิน หลายปีอยู่เด้เนาะ แต่โควิดก็ 2 ปีแล้ว ก่อนหน้านั้นอีกเนาะ เฮาบ่ได้มาเนาะ 3-4 ปีได้อยู่เด้เนาะ คือจั่งใด ถึงบ่ 3 ปีประมาณเนาะ บ่ได้มาซื้อเหล้าเด้เนาะ พูดถึงประมาณ 3 ปีเนาะ ตีทิ่มๆ มา เลี้ยวแล้ว บัดนี้เลี้ยวแล้ว ตั๋วอยู่เรื่อย ตั๋วเจ้าของ สิฮอด สิฮอด เพิ่นว่า เลาะมานำป่า นำเขา พามาเบิ่งชนบท ชนบท เบิ่งท่งหญ้าจั่งซี้ คือจั่งท่งนาบ้านเฮาเด้ ขึ้นเขาลงป่า ผ่าหินลงไป มีเห็ดบ่ว่าป่าจั่งซี้ เขาจะพาไปตักลิง มีบ่ป่าจั่งซี้ เห็ด มันซุ่มบ่ มี โอ้ย เมารถแล้วแหละ โค้งลงไปพอ โอ้ มันตัดป่าหลายแล้วทางนี้ เฮาบ่มาโดนเนาะ ตัดจนป่านั้น จนมาต้นน้อยมันใหญ่แล้ว โอ้ย นอนจั่งใดก็ยังหาวอยู่ หลับ หัวโยกหน้าโยกหลังอยู่พี่น้องเอ้ย ถนนเส้นน้อย แล้วมันก็โยกมาในรถนะ ท่งหญ้า ป่าเขาลำเนาไพร เลี้ยวไปอีก 2 เมตร 2 เมตรจั่งใด 2 เมตรก็ย่างเอา 2 คืบ อยู่บ่ไกลดอก มันโค้ง ตั๋วกันอยู่นี่ล่ะ เลี้ยวไปอีก 2 เมตร อีกบ่ไกลดอก อีกบ่ไกลดอก เห็นแล้ว ใครอยู่ตอนออกจากบ้านมันครึ้ม แต่อุ้ย เขาทำอะไรวะนู่น เดี๋ยวเราลองไปถามเขาทำอะไร ถามสิ เอาคนงานมา เอาคนงานเพิ่มไหม เอาพนักงานเสิร์ฟน้ำไหม ไปเสิร์ฟเช้าเสิร์ฟแลง จะเสิร์ฟกาแฟ ชงกาแฟอร่อยนะ ชงยังไงก็เป็นรสกาแฟอยู่ดี จะเอาขมน้อยขมมากบอกมา ว่ามันชงเก่งเด้ ชงยังไงก็เป็นกาแฟเนาะ ชงกาแฟเนาะ หม่องตากอากาศเขาเจ้า ริมทะเลสาบ ป่าแถวนี้ก็ชุ่มชื้นดีอยู่เนาะ บ่แห้ง เป็นนำฝนมันตกบ่ เลาะป่าเลาะเขา ข้ามแม่น้ำแล้วพี่น้อง ขึ้นสะพานแล้วจ้า ว้าว ว้าว สวยไหม พี่น้อง บรรยากาศ เนี่ยแหละ น้ำเนี่ยแหละที่จะไป เฮาก็สิออกสู่ทะเลสาบนี่แหละ อีก 5 กิโล จากนี้ไปอีก 5 กิโลก็ถึงท่าเรือ อีก 5 เมตร อีก 5 เมตร เบิ่งย่างห้าก้าว ห้า เบิ่งตัวเขา 5 กิโลนั่นน่ะ ป้ายมันน่ะ ตอนแรกก็ว่า 2 เมตร เดี๋ยวเพิ่มไปอีก ตั๋วกันไปแล้วก็ตั๋วกันมา มึงตั๋วกู กูตั๋วมึงติ อีก 5 เมตร เอา มีรถเมล์วิ่งผ่านด้วยเฮ้ย ก็มันมีบ้านคนเนาะ บ่ได้มา 2-3 ปี ตื่นเต้น มันมีบ้านคนก็มีรถเมล์ 3 ปีได้อยู่ 3 ปีกว่าบ่ได้มา จนหม่องนี้เขาสร้างใหม่แล้วนี่ มีบ้านนั่น มีหม่องอบซาวน่าแล้ว เขาทาสีหัวใหม่พร้อม อุ๊ย ตื่นเต้น ก็บ้านเก่านั่นแหละ เหมือนไม่เคยได้ออกมาข้างนอก เหมือนเด็กน้อยไปทัศนศึกษาเนาะ เห็นอะไรก็อู้อู้ บ้านเขาเจ้างามเนาะ ทุ่งหญ้าป่าเขา ลำเนาไพร ไกลสังคม อยู่จั่งซี้ก็งามๆ อยู่ดอก แต่ว่าหน้าหนาวมานี่ติ เป็นตาเหงาหาย Samma buss tillbaka, nummer 3. จอดรถ Och sen ska vi lasta grejerna. Det är ju, då blir, jag måste ha Valbo Sandviken på högersidan där dörrarna är. Okej. Och så de andra då, Tierp, Örbyhus och så. Sandviken ขวามือ Österbybruk mitt emot då, på vänster sida där dörrarna inte är. Och så Gävle längst bak där dörrarna inte heller är. Nej, precis. Samla ihop allt skräp också så gör vi bussen ren. Så får ni nya påsar. Så njut nu av vädret. ไว้นี่แหละของเฮา เพราะว่าเฮายังสินั่งที่เก่าอยู่ เขาบอกว่าให้เก็บขยะถิ่ม รถสิถึงแล้ว แล้วก็เมืองที่แม่น้อยมาน่ะ เอาของไว้ฝั่งใด รถจอดหมายเลขที่เท่าใด หลังจากกลับขึ้นมา สิได้ขึ้นรถถืกทางนะคะ แล้วก็เอาเหล้าเอาหยังเก็บช่องใด เวลารถจะถึงเขาก็จะบอกเฮานะคะ เพราะว่ามันรับหลายเมือง เขาก็แบ่งโซนใต้ข้างล่างเนี่ย ใต้ท้องรถเนี่ย ให้เฮาเก็บเป็นล็อก เป็นล็อก เป็นล็อก ผู้ใดมีปัญญาซื้อเหล้าซื้อเบียร์ได้หลายปานใดก็ขนเอาโลดค่ะ สุดแท้แต่จะมีปัญญาขนนะจ๊ะ มันเบรกแต่ละเทื่อหัวสิพุ่งไปหน้ากระจกพุ้นแม่พินน่ะ พินมึงบ่ต้องฟ้าวก็ได้ มึงคือส่งฟ้าวแท้ เอา พอเขาจอดปุ๊บ จังใดก็ได้ลงพร้อมกันหมดแหละ ว่ะ ย่านเรือมันออกก่อน โจกไปถ่าคักแท้ จังใดก็ได้ลง ใจเย็นๆ กลัวเรือมันออกก่อน สังสะใจแล่นไปอยู่หน้ากระจกแล้วเดี๋ยวนี้ว่าติ ยังว่าอยู่รถคันข้างหน้านี่มันคือ โรงเรียนเด็กน้อย มันจะบอกอย่างนี้ อันนี้จะผิดหรอก รถข้างหน้า รถจอดแต่ละเทื่อก็จอดตามกันเป็นแถวเนาะ มันน้อย ถนนมันน้อย โรงเรียนพี่น้อง รถเมล์มันจอด ก็เลยจะเป็นรถเมล์ มื้อนี้ว่าสิแม่นคนบ่หลายก็หลายคือเก่า คนเยอะอยู่นะวันนี้นะ เรือออกบ่าย 3 เฮามาฮอดนี่บ่าย 2:43 ตอนนี้ มีอัน มีมะขามก่อนเนาะ อยากกินแต่บักหุ่งเนาะ ลวกข้าวปุ้น ฟันเอาสองโต มึงสิได้กิน มึงเห็นแต่เส้นสปาเกตตี้อะนะ อยู่ในเรือนะ แฮมเบอร์เกอร์ซะ มึงอย่าคิดหาตำบักหุ่ง อุ้ย เมื่อกี้นี่เห็นแอปเปิ้ลนั่นน่ะ อุ้ย ท่าน้ำท่าเรือ โอ้ย มึงอย่าเอาแอปเปิ้ลกูไปเฟี้ยงเด้อ กูอุตส่าห์ไปเอาเข้ามา อุตส่าห์ไปเอามา ลูกมึงเห็นเก็บเป็นขยะโยนถิ่มแปล้ม บอกแล้วเอาของ โอ้ย ผู้ใหญ่ เก็บไปได้หลาย เก็บไปได้หลาย โบสถ์ค่ะ โบสถ์ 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 หม่องเผาศพก็มี ตึกน้อยๆ ที่ผ่านมาเมื่อกี้ ลืมเว้าค่ะ แต่เว้านำแม่พิน ไปเก็บบ้านพ่อใหญ่ จอดปุ๊บเลยแวะเก็บแอปเปิ้ลกัน เป็นจังใดเดี๋ยวนี้ ข้างหน้า อย่าว่าแต่ดอกพิน กูก็โยกอยู่เดี๋ยวนี้ จังใดกูก็ไปทางใหม่เลย เมารถได้บัดนี้ ฮอดท่าเรือแล้ว โครงไปพี่ โครงไป โครงแฮงแท้ลูกพี่ ท่าเรือแล้ว ถึงท่าเรือแล้ว มา านอยู่ใกล้ๆ นี่เขาเจ้า มาฮอดบ่าย 2:45 อีก 15 นาทีแล้วออก ฮะ บ้านอยู่เขาเจ้านี่ก็ไปเที่ยวบ่อย โอ้ย ยามเขาจะได้เครื่องดื่มเขาบ่ยากดอก ย่างขึ้นไปเลื่อนลึบกึบ ปึ๊บเดียวเขาก็ได้เบียร์ ได้เบียร์ได้เหล้าราคาถูกเลย เนี่ย ฮอดแล้ว ฮอดแล้ว เดี๋ยวลงก่อนสิถ่ายเบิ่งพี่น้อง ลงแล้วก็ลากรถเข็นติล่ะ บ่ลากไม่ไปลากให้เด้ ปวดเยี่ยวเด้บัดนี้พิน เข้าห้องน้ำก่อนเด้อ มา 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 ไม่ไหวแล้วพี่น้องเอ้ย ฉี่จะแตก ซุมไหนมาแล้วเห็นบ่ เขาเจ้าเอาเบียร์ยืนอยู่ข้างฝาน่ะ เฮาก็สิไปเข้าห้องน้ำก่อนเด้อพี่น้องเด้อ บ่ไหวแล้ว